กอง ก้อย ก๊อก เรื่องเล่าขนหัวลุก เรื่องนี้ผมก็สิขอหยิบมาจากเว็บพันทิปคือเก่าครับ กับชื่อเรื่องว่า ผีในหนองน้ำมหาลัย เรื่องนี้ผมก็สิขอสมมุติชื่อตัวละครทั้งเบิดเลยครับ เรื่องมันมีอยู่ว่า เดือนมีนาเมษาปีที่แล้ว ตอนนั้นปายก็อยู่ในช่วงปิดเทอม กำลังสิขึ้น ม.6 ต้องเตรียมตัวเข้าสอบมหาลัย ตอนนั้นปายก็ได้ตกลงกันกับหมู่อีกสี่คนว่า สิไปเรียนซัมเมอร์ที่จังหวัดแห่งหนึ่งในเขตภาคอีสาน เหตุการณ์ที่กำลังสิเล่า มันเกิดขึ้นหลังช่วงเทศกาลสงกรานต์ ตอนนั้นปายก็ได้เจอกับรุ่นพี่กลุ่มหนึ่ง เจอกันดุ จนสนิทสนมกัน แล้วกับพวกพี่เขาก็สิเป็นคนพื้นที่นำ ก็ด้วยความที่ว่า ปายกับหมู่เป็นพวกบ่มักอยู่ซื่อๆ บ่มักอยู่หอ อยากสิไปพุ้นไปพี้ตามภาษาวัยรุ่น เลยไปไสมาไสกับพวกพี่เขานำ มีอยู่มื้อหนึ่งในช่วงค่ำๆ ตอนนั้นปายก็ได้ให้พี่เกมมารับอยู่หอ เพราะว่าปายกับหมู่ก็อยากไปนั่งเล่นอยู่ใกล้ๆ บึง เพราะว่าถ้านั่งใกล้ๆ หนองน้ำ บรรยากาศมันคงสิเย็นสบาย พี่เกมก็ได้ขับรถยนต์มารับ ส่วนพวกหมู่ของพี่เขาก็ได้ขี่มอเตอร์ไซค์ตามมา ตอนแรกก็ได้พากันไปอยู่หว่างบึงแห่งหนึ่ง แต่ว่ามันก็มืด แล้วก็ย้านคนมาตรวจ ก็เลยได้เปลี่ยนสถานที่ พี่เกมเลยบอกว่า งั้นเดี๋ยวพี่พาไปบึงในมอ แต่ก็บ่ฮู้ว่าสิเข้าได้หรือบ่ เพราะว่าเห็นว่ากำลังปรับปรุง จั่งใดพี่ก็สิลองขับรถไปเบิ่งก่อน จากนั้นพี่เกมก็ขับรถไปเรื่อยๆ จนไปฮอดทางเข้ามอ แต่ประตูมอฝั่งที่สิเข้าไปในบึง ประตูปิด เลยต้องอ้อมเข้าไปทางด้านข้าง ซึ่งค่อนข้างรก ก็สิมีต้นไม้ขึ้นเต็มเลยทั้งสองข้างทาง ระหว่างที่นั่งรถไป ตอนนั้นปายก็รู้สึกว่ามันแปลกๆ แต่ก็บ่ได้คิดหยังหลาย เพราะอาจสิอยู่ในที่บ่คุ้นชินปานใด ประกอบกับว่าพี่เกมก็ขับรถเร็ว แถมเบิ่งกระจกหลังตลอด จนปายกับหมู่ก็เริ่มระแวง ตอนนั้นก็ยังคิดในแง่ดี ว่าคงสิบ่มีหยังเกิดขึ้น พี่เขาอาจเหลียวเบิ่งหมู่ที่ขับมอเตอร์ไซค์ตามซื่อๆ ผ่านไปสักพักหนึ่ง ตอนนั้นก็มาฮอดที่หมาย แต่ปรากฏว่าบริเวณรอบๆ บึงกำลังปรับปรุงอีหลี และยังปิดเป็นพื้นที่ห้ามเข้า หมู่พี่เกมที่ขี่มอเตอร์ไซค์ก็ได้เดินทางไปสำรวจให้ก่อน สักพักพี่เขาก็ได้ขับรถกลับมา แล้วบอกว่า อยู่นี่พอสินั่งได้อยู่ แต่ก็ต้องย่างเข้าไป เพราะว่าทางหน้าทางปิด รถเข้าบ่ได้ ตอนนั้นก็เลยได้พากันลงจากรถ แล้วก็พากันย่างไปนั่งที่สวนสาธารณะหว่างขอบบึง ซึ่งก็อยู่ในเขตที่บ่ได้ก่อสร้าง ตอนที่ไปฮอด เวลาก็อยู่ประมาณ 4 ถึง 5 ทุ่มแล้ว ตอนนั้นมันก็เงียบแฮง แต่ปายก็มักแบบนี้ เพราะว่ามันเบิ่งเป็นส่วนตัวดี ถัดจากที่ว่าเฮานั่งอยู่ ก็สิมีวัยรุ่นอีกกลุ่มหนึ่งมานั่งเล่น แล้วก็สิมีพวกคู่รักนั่งอยู่อีกประมาณสองคู่ เฮ็ดให้บรรยากาศบ่เป็นตาย้านปานใด นั่งเล่นไปเล่นมา หลังจากนั้นก็สิประมาณเที่ยงคืน กลุ่มที่มานั่งเล่นก็เริ่มทยอยกลับเข้าหอ ตอนนั้นพวกปายที่นั่งเล่น ทั้งคุยกันเสียงดัง เลยบ่ได้สนใจหยังรอบข้าง หันไปอีกเทื่อ ถึงฮู้ว่าเหลือแค่พวกป๋ายอยู่กลุ่มเดียว พอพวกกลุ่มของป๋ายหยุดเว้า พื้นที่รอบข้างก็สิเงียบอยู่ ที่ตรงนั้นมันก็เงียบอยู่แล้ว แล้วกลายเป็นว่าแฮ่งเงียบแฮ่งวังเวง จนเฮ็ดให้ผู้คนเริ่มรู้สึกแปลกๆ แต่ก็บ่มีไผเว้าหยังอีก ตอนนั้นป๋ายนั่งอยู่กับพี่คนหนึ่ง เพิ่นชื่อว่าพี่อ้ำ ตอนนั้นก็ได้เบิ่งหน้าพี่อ้ำ ประมาณว่าบ่อยากอยู่วังนี้แล้ว พี่อ้ำก็ได้บอกว่า บ่เป็นหยัง บ่เป็นหยัง เฮาอยู่กันหลายคนอยู่ พี่เกมสังเกตป๋าย เห็นว่าป๋ายย้าน ก็อยากให้บรรยากาศมันดีขึ้น ก็เลยเอากล้องมาถ่ายรูปป๋ายกับพี่อ้ำเล่น ตอนนั้นป๋ายก็คิดอยากถ่ายรูปขึ้นมา พอป๋ายนั่งอยู่ซื่อๆ แล้วมันอึดอัด ก็อยากสิหาหยังเฮ็ด ก็เลยได้บอกพี่เกมว่า พี่เกม ป๋ายอยากถ่ายรูป ไปหาที่ถ่ายรูปกันบ่ พี่เกมก็ได้ตกลง แล้วพากันย่างไปข้างหนองน้ำ หว่างนั้นมันก็สิมีซุ้มอยู่ อารมณ์คล้ายๆ บ้านพัก แต่ตอนไปมันบ่มีคนอยู่แล้ว พี่เขาก็ได้บอกว่าเข้าไปถ่ายในนั่นก็ได้ พี่เคยพาหมู่มาถ่ายรูปแล้วอยู่นี่ ตอนนั้นป๋ายก็แบบว่า เฮ้ย เข้าได้แน่บ่ มันสิบ่ไปบุกรุกที่ของเขาบ่ ตอนนี้มันก็ตอนกลางคืนอีก ทางเข้าประตูก็มืด ป๋ายก็บ่อยากเข้าไป พี่เขาก็บอกว่าบ่เป็นหยัง พอมีแสงอยู่ ตอนนั้นป๋ายก็ได้หันไปเบิ่งรอบๆ ก็เห็นว่ามีเสาไฟต้นสุดท้ายสุด แค่ตรงแนวรั้วติดทางเข้าบึง บริเวณคุ้มก็สิค่อนข้างมืด ป๋ายเห็นแบบนั้นแล้วก็บอกพี่เขาไปว่า ทางมันเป็นตาย้านเนาะ บ่อยากเข้าไปเลย พี่เกมก็ได้ถามหมู่เพื่อขอคำปรึกษา หมู่พี่เขาคนหนึ่งบอกว่า งั้นปีนเข้าไปก็ได้ ฮั้วมันบ่ค่อยสูงปานใด แล้วพี่คนนั้นก็ปีนฮั้วเข้าไปเลย เพราะว่าฮั้วคุ้มสูง แค่ประมาณเอวก็สามารถปีนออกได้ ก่อนเข้า ป๋ายก็ได้ถามพวกพี่ๆ อีกว่า เข้าได้อีหลีบ่ เป็นหยังมันคือเบิ่งเป็นตาย้านแท้ พี่อีกคนที่ชื่อเบสก็บอกว่า แม่นๆ มันเป็นตาย้านเนาะ คือขอบอกไว้ก่อนนะ พี่เบสเป็นคนที่บ่ค่อยย้านหยัง แล้วก็มีเซนส์ในเรื่องของพวกนี้อีก พี่เกมก็บอกว่า บ่เป็นหยังดอก พี่เคยเข้ามาถ่ายรูปอยู่ แต่มันเป็นตอนกลางเว็นนะ บ่แม่นตอนกลางคืน ตอนนั้นป๋ายก็ว่า เอ้า มันคือกันหว่างใด แต่ก็ยังปีนตามเข้าไปอยู่ดี พอข้ามฮั้วเข้าไปแล้ว ลักษณะมันก็สิคล้ายๆ เฮือน มีทางขึ้นเป็นขั้นได 3 ถึง 4 ขั้น ทางเข้าก็สิเป็นประตูกระจก ตอนนั้นก็บ่แน่ใจว่า ตรงที่อยู่นั่นเป็นด้านหน้าหรือด้านหลัง รอบๆ นั่นก็สิเป็นสนามหญ้า ตอนนั้นป๋ายก็ได้นั่งหว่างขั้นไดกับหมู่ นั่งไปนั่งมาก็รู้สึกแปลกๆ อีกแล้ว แต่ก็พยายามบ่คิดหยัง อีกสักพักหนึ่ง น้องที่มานำกันที่ชื่อโจ มันก็ได้เฮ็ดหน้าแปลกๆ แล้วหันมาเบิ่งทางหลังของป๋าย ซึ่งทางหลังของป๋ายนั่งก็สิเป็นประตูกระจกหนา เบิ่งเข้าไปก็บ่เห็นหยังคือเก่า ตอนนั้นป๋ายก็ว่า เอ้า มันเป็นหยังของมันวะ แล้วมันก็ลากพี่อ้ำไป แล้วก็เว้าหยังสักอย่างหนึ่งตรงฮั้วที่เฮาเข้ามา ตอนนั้นหน้าน้องก็สิเครียดๆ คู่คนก็ได้เบิ่งหน้ากัน เพราะว่าเริ่มฮู้แล้วว่ามันบ่ปกติ อยู่ๆ ก็รู้สึกว่า ลมเย็นวาบๆ ผ่านทางหลัง ปายก็ได้หันไปเบิ่งหน้าหมู่ที่นั่งข้างๆ ที่ชื่อก้อย ตอนนั้นก็คิดว่าก้อยคงรู้สึกคือกัน จากนั้นปายกับก้อยก็เบิ่งตากันสักพักหนึ่ง แล้วก็จับมือกัน แล่นออกมาจากคุ้มเลย แล้วก็พากันมาหยุดหว่างลานที่นั่งข้างบึงตอนแรก ปายก็ได้ถามว่าก้อยรู้สึกคือกันอยู่บ่ ก้อยก็ได้บอกว่ารู้สึกอยู่ รู้สึกแปลกๆ ตั้งแต่เข้าไปแล้ว แต่ก็บ่อยากเว้าหยัง เพราะคิดว่าบ่มีหยัง หลังจากนั้นแต่ละคนก็ตามออกมา แล้วก็เว้ากันกับสิ่งที่โจเห็น โจก็ได้บอกว่าโจเห็นคือเป็นคนใส่ชุดสีกรม ลอยเข้าไปทางประตูกระจก ตอนนั้นใจก็เริ่มบ่ดีแล้ว แต่ก็พยายามมีสติ คิดว่าเขาคงมาเตือน ที่พวกเฮาเข้าไปแบบบ่ได้ขอเจ้าที่เจ้าทาง เข้าไปเล่นกันเสียงดังในหั้น แล้วพวกเฮาก็พากันคุยกันเสียงดัง แล้วพวกเฮาก็คุยกันว่าสิเอาจั่งใดต่อ สิกลับเลยหรือว่าสิไปไสต่อ พี่เกมก็บอกว่า เฮ้ย น้องซิมกำลังสิตามมา พี่เพิ่งคุยกันกับมันก่อนเข้าไปว่าพวกเฮาอยู่หว่างนี้ ถ้ามันก่อน มันบอกว่ากำลังสิออกมาจากเฮือน พี่อ้ำก็บอกว่า นี่มันเที่ยงคืนกว่าแล้วได๋ ยังสิพากันมาอีกบ่ แล้วเป็นแบบนี้พวกเฮาสิอยู่ต่อกันได้บ่ อยู่ๆ หมู่ของปายที่ชื่อปัน ก็ได้กรีดออกมา แล้วเว้าว่า บ่เอาแล้ว บ่เอาแล้ว พากันเมือเดี๋ยวนี้เลย พวกพี่ๆ เพิ่นก็เลยถามว่า เป็นหยัง ใจเย็นๆ ปันก็ได้บอกว่า ได้ยินเสียงคือคนคุยกัน เว้าข้างๆ หู แต่ก็ฟังบ่ออกว่าเว้าหยังกัน แล้วก็หัวกันเสียงดัง หัวแบบว่าเยาะเย้ย ตอนนี้ย้านแล้ว พากันเมือเถาะ บ่อยากอยู่แล้ว บ่อยากอยู่หว่างนี้อีกแล้ว ตอนนี้มันก็เริ่มเป็นตาย้าน แล้วก็เป็นห่วงหมู่นำ แล้วก็บ่อยากให้อยู่หว่างนี้คือกัน เลยบอกพี่เกมให้พาเมือ พี่เกมก็เลยโทรบอกซินว่าบ่ต้องมาแล้ว กำลังสิพากันเมือแล้ว ตอนขาเมือก็ต้องเมือทางเก่า นั่งรถไป ปายก็รู้สึกบ่ดี ตอนนั้นก็บ่กล้าเบิ่งข้างทางเลย เพราะว่าย้านมีหยังโผล่ออกมา สักพักโทรศัพท์พี่เกมก็ดังขึ้นมา เป็นเบอร์พี่เบสโทรมา พี่เกมก็ได้เว้าว่า ว่าจั่งใดเบส พี่เบสก็ว่า กูเห็นคือว่ามีหยังแล่นตามหลังรถอยู่วะ เหมือนสิเป็นยายไฮสปีด แต่ใจเย็นๆ นะเพื่อน ฟ้าวขับรถไปนอกมอให้เร็วที่สุด บอกน้องๆ ให้ใจเย็น บ่ต้องย้าน พี่เกมว่า เอาแล้ว เอาแล้ว เออ เออ ขอบคุณหลาย พอวางสายเสร็จแล้ว พี่เกมบอกว่า มีสติกันนะ เดี๋ยวสิพาออกจากหว่างนี้ให้เร็วที่สุด ตอนนั้นก็เลยถามว่าเกิดหยังขึ้น พี่เกมก็บอกว่า เบสเห็นคือมีหยังแล่นตามหลังรถออกมา ต่างจากที่ตอนแรกนั่งนิ่งๆ แล้วตอนนี้ก็ไห้ แล้วเว้าว่า บ่เอาแล้ว ย้านแล้ว แล้วก็เว้าซ้ำๆ อยู่แบบนั้น ตอนนั้นก็ได้เกือบไห้ตาม ปายก็เกือบสิไห้ออกมาคือกัน มันย้านจนไห้บ่ออก ได้แต่ก้มหน้าอยากให้ออกหว่างนี้เร็วๆ คิดแล้วว่าเป็นหยังมื้อนี้ต้องมาเจอหยังแบบนี้ อยู่ๆ ปันก็ฮ้องออกมาว่า เสียงมันมาอีกแล้ว เสียงหัวมันมาอีกแล้ว พี่เกมขับรถเร็วกว่านี้ได้อยู่บ่ คุอย่างตอนนั้นมันคือว่า เวลามันย่างช้า คือว่าติดอยู่หว่างนั้นเลย เป็นชั่วโมง ทั้งรู้สึกแย่ ทั้งรู้สึกย้าน คือกันกับอยู่อีกโลกหนึ่ง พอพ้นออกมาจากหว่างนั้นแล้ว ความรู้สึกคุอย่าง คือกับว่าได้ปล่อยออกมา พี่เกมก็ได้พาไปหว่างเซเว่น ไปอยู่หว่างแจ้งๆ ก่อนให้ได้สงบสติกัน ปันบอกว่าปันย้าน ปันได้ยินเสียงตลอดทาง คือกันกับเขาเยาะเย้ย พี่เกมบอกว่าพี่ก็ย้านคือกัน พี่เห็นเงาดำๆ ไล่ตามรถเฮามา จริงๆ แล้วพี่ก็เห็นตั้งแต่ขามาแล้ว แต่เห็นแวบๆ พี่ก็เบิ่ง มันบ่ชัดปานใด พี่เลยคิดว่าคงเป็นเงาต้นไม้ พอขากลับมันก็ตามมาอีก แต่คราวนี้ชัดกว่าเก่า ก็เคยได้ยินเรื่องของคุณยายไฮสปีดมาแล้ว ก็บ่คิดว่าสิเจออีหลี ยิ่งเบสบอกแบบนั้นมันก็ชัวร์แล้วละ พี่ก็พยายามเบิ่งไปทางหน้า พยายามให้ออกพ้นจากมอ สักพักพี่เบสกับพี่โจก็ตามมา พี่เบสบอกว่าที่เขาโผล่มาให้เห็น อาจสิเป็นเพราะว่าพวกเฮาเข้าไปในที่ของเขา โดยบ่ได้ขออนุญาตก่อน แล้วเข้าไปก็เฮ็ดเสียงดัง เขาก็เลยโกรธ ส่วนคุณยายไฮสปีด พี่ก็บ่ฮู้คือกันว่ามาได้จั่งใด แต่พี่ก็เห็นตั้งแต่ขามาแล้ว แต่ตอนนั้นก็บ่ค่อยชัดปานใด ก็สิเป็นเงาดำๆ พอขากลับก็เห็นเป็นคนแล่นตาม พี่ว่าพวกเฮาคงต้องไปเฮ็ดบุญกันแล้ว พอคุยกันแล้ว พี่เกมก็ได้พาเฮาไปส่งอยู่หอ คืนนั้นพวกปายก็แทบบ่ได้นอนกันทั้งคืนเลย พอเช้ามาก็ได้พากันไปตักบาตร อุทิศส่วนบุญกุศล แล้วก็ขอให้เขาอโหสิกรรมให้ ว่าถ้าเฮ็ดหยังบ่ดีที่ล่วงเกินไป เรื่องก็สิมีประมาณนี้แหละ ถ้าไผมักฝากกดไลค์กดแชร์ให้นำเด้อ